অসমৰ কেইজনমান ঐত্যুৎসাহী প্ৰযোজক পৰিচালকে ভাবিলে এখন ছবি নিৰ্মাণ কৰিব, ৰিমেক ছবি, নাম তেৰে মেৰে বীচ মে। কিন্তু সমস্যা হ'ল, ভাল সংগীত পৰিচালক নাই। নমস্কাৰ নমস্কাৰ, আচ্ছা এই ৰুবাচোন ৰুবা, আমাৰ মানুহবিলাক আহিছে না? আহিছে আহিছে, বহুত মানুহ আহিছে আহিছে আচ্ছা, এই যে কৌতুক অভিনেতা এজন লাগিব, সেইজন আহিছে? কৌতুক অভিনেতা আহিছে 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 আচ্ছা, আৰু আমাৰ যে সেই মিনিষ্টাৰ ৰোলটো কৰিব লাগিব, সেইটো কোনে কৰিব? মিনিষ্টাৰ ৰোলটো ময়ে কৰিম বুলি ভাবিছিলো। তুমি পাৰিবা জানো? পাৰিমতো, কিয়, আপোনাৰ লগত মই অসমীয়া ল'ৰা এটা, ৰাতিপুৱা গধূলি সদায় একেলগে আছো। তুমি কি তুমি কি ল'ৰা বুলি ক'লা? অসমীয়া ল'ৰা। তুমি অসমীয়া হলে চব কাম কৰিব পাৰিবা নেকি? কিয় নোৱাৰিম ছাৰ, কিয় অসমীয়া ল'ৰা একো কৰিব নোৱাৰে বুলি? ৰুবাহেন, তুমি নিজকে অসমীয়া অসমীয়াকে নাথাকিবা? কিয় নিজকে অসমীয়া বুলি নকয়, কাক বেলেগক কম নেকি? ৰাম ৰুবাচোন, তুমি অসমীয়া হলে চব কৰিব পাৰিবা নেকি? কিয় নোৱাৰিম? যদি হয় কোৱাচোন। কি কোৱা? যদি তুমি সঁচাকে অসমীয়া হয় তেন্তে কোৱা, অসম বুলিলে কি বুজা, অসম কাক বোলে? অসমীয়া বুলিলে মই কি নাজানো, অসম বুলিলে মই কি নাজানো? জানা যদি কোৱা। জানোতো। জানা যদি অসম। অসম কি? অসম, অসম এজনী ডাঙৰ ক্ষীৰতী গাই। অসম এজনী ডাঙৰ ক্ষীৰতী গাই, এই গাইজনীৰ আগফালটো থাকে অসমত আৰু পিছফালটো থাকে নতুন দিল্লীত। এই গাইজনীৰ আগফালটোৰে অসমৰ মানুহবিলাকে ভাল ভাল খাদ্যবোৰ খুৱাই দিয়ে আৰু পিছফালটোৰে দিল্লীৰ মানুহবিলাকে খীৰাই খীৰাই তাৰ ঘি মাখন ক্ৰীমটো খাই দিয়ে, তাকেই অসম বোলে। ঠিকেই আছে, হেৰা ঠিকে আছে। আচ্ছা কোৱাচোন কোৱা, গণতন্ত্ৰ বুলিলে কি বুজা, গণতন্ত্ৰ কাক বোলে? জানোতো। জানা যদি কোৱা। গণতন্ত্ৰ। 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 গণতন্ত্ৰ এটা যন্ত্ৰ। হে? গণতন্ত্ৰ এটা যন্ত্ৰ, যিটো যন্ত্ৰৰ সহায়ত চৰকাৰী ধনবিলাক তন্ত্ৰ মন্ত্ৰ কৰি নিজৰ পকেটত সুমুৱাই ল'ব পাৰি, তাকেই গণতন্ত্ৰ বোলে। হেৰা তুমি পাৰিবা। পাৰিম নহয়। তুমি পাৰিবা। আচ্ছা আমাৰ সেই যে কৌতুক অভিনেতা এজন লাগিব, দেহাৰ অৱস্থাই নাই হে? কৌতুক অভিনেতাৰ তাকেইতো। আচ্ছা আপোনাৰ নাম? লেটৰু পাঠক। লেটৰু পাঠক, আচ্ছা আচ্ছা আচ্ছা। এই লিখা পঢ়া আছে আপোনাৰ? আছে। ইংৰাজী জানে? জানো। ভাৱেল কি বস্তু জানে? জানোতো। প্ৰিপজিচন ক'ত বহে জানে? আপুনি সুধি যাওক, মই কৈ যাওঁ। আচ্ছা কৈ যাব তেতিয়াহ'লে। অৰেঞ্জৰ আগত কি বহে? এ। ইউনিভাৰ্চিটিৰ আগত কি বহে? এন। আপেলৰ আগত কি বহে? এ বহে। হোটেলৰ আগত কি বহে? পাণ দোকান বহাইছে। আচ্ছা কওকচোন, প্ৰথম বিশ্বযুদ্ধ কেতিয়া হৈছিল? দ্বিতীয় বিশ্বযুদ্ধৰ আগত। আকৌ দ্বিতীয় বিশ্বযুদ্ধ? প্ৰথম বিশ্বযুদ্ধৰ পিছত। এ হ'ব, সংগীত পৰিচালকজনক মাতিব লাগে। সংগীত পৰিচালকটো বহুত আহিছে ছাৰ। আহিছে নহয়? অসমীয়া আহিছে, বিহাৰী আহিছে, নেপালী আহিছে, বিভিন্ন ধৰণৰ সংগীত পৰিচালক আহিছে। মাতি দিয়া। প্ৰথমতে থলুৱাজন মাতো, মাতা অসমীয়াজন। মাতি দিয়া। আহক বৰুৱা। আহক। আপোনাক যে সুৰ কৰিব দিয়া হৈছে, আপুনি সুৰ কৰিছে নেকি? হয় কৰিছে। কি ধৰণে খুৰ কৰিছে আমি শুনিব লাগিবতো। কোনটো গান? তেৰে মেৰে বিস্মে কৈছে হে বন্ধন গানটো। হয় আপোনাক খুৰ কৰিব দিছো, আপুনি খুৰ কৰিছেতো? হয় কৰিছে। হয় গাওক। হয় গাই দিম। ইয়াতে গাওক, আৰম্ভ কৰো। ভালকে গাব। আচ্ছা আচ্ছা গাওক। তেৰে মেৰে বিষমে কেচা হে বন্ধন কৈ জানে কৈ জানে না, তেৰে মেৰে বিষমে কেচা হে বন্ধন কৈ জানে কৈ জানে না, একদৰি খিছে দুজা চলিয়াই ও কাচে ধাগে মে ও বুন্দা, ও বুন্দা চলিয়াই ও বুন্দা চলিয়াই ও, তেৰে মেৰে বিষমে ও কেচা হে ও বন্ধন
अरे मर्दे तो नहीं, हमार हाथ में का है लौकत नहीं के तो उन्हीं के का हो। ई हमार बिहार के लमहर खैनी के पत्ता छे। चुप सुनला कि ना। ए मर्दे के बड़ा हो, चुप लग रहा छप छप करे। चुप चार घंटा से हम लाइन पर खड़ा बनी इंटरव्यू देवे थे। मेरा की मानू मत इनसे है बिलक। हम कहा था नहीं कुछ था, ई मर्दा कहा था कुछ हो। सब खैनी कौन ई चीनी पुआ ना। अरे अरे तुम्हें चीनी पुआ ना, एक तो मर डायरेक्टर। डायरेक्टर मिस्त्री मिस्त्री न हो। अरे कौन मिस्त्री है? डायरेक्टर साहब। डायरेक्टर महाजन। अरे मिस्त्री महाजन नहीं बिलक नहीं ना। कहे को? सिनेमार डायरेक्टर। डायरेक्टर मिस्टर डायरेक्टर महाजन। डायरेक्टर ऐसे अपना। हाँ हाँ कहीं समाचार सब ठीक हो ना अपन? हाँ ठीक है सर। अच्छा है ये जामी ये गांटू लिखी पड़ी सिलो। कहिया लिखी पुछिया सुनु जे गांटू। कहिया की कहिया वो? अरे तुम्हारे कैसे गान तेरे मेरे बीच में कैसा है बंधन गांटू? अच्छा ई हमरा के बताओ जे डायरेक्टर महाजन के बा। ए मर्दे रुको, हल्ला मत करके। हम कहते नहीं का तो कहबो कुछ को हमरा से। हम कहते नहीं का जे डायरेक्टर महाजन के बा। अरे रोबसो तुम आंगुली उठा के कथा को जाए। चुप कौन छी हमरा कतिया ब खंग उठिबो त उठाय पटक दी मोय मोका छिने पो नै। अरे तुम ओहमिया न जाने कि है कौन छी? ओहमिया न जाने काहे के न जाने? यो जाने जदि ओहमिया को सुन। बाप रे बड़ा ई सब मते हमरा के हैरान कइले ब, हमरा दिमाग खराब हो जाइनु। बाकी आज हम डंटा ना ले आइले बानी। अगर डंटा हम ले आइती ए कहो गुरा के न रखती, हम उठा उठा के खत्म कर देती। अच्छा तो ओहमिया न जानो नी कि ओहमे ए ओहमे को ओहमे को बड़ा हमरा ओहमे को बड़ा हमरा के हैरान कइले बार तू सब ओहमे कथा को सुन न जानो नी कि ओहमिया। अरे मर्दे हम हमरा असामो में कम से कम 15 साल से अधिक हो गई छे। मोर बेटा बेटी बिलाक असमिया स्कूल ते पढ़ी आसे। बाकी मोय कतियाबा असमिया कहिले लोग होइ दिसे, से कारण हम न कुछ कहि छे। हां हि कतियाबा असमिया कहि छे आ टेटिया लोग होइ छे, हे कारण हि न कुछ कहि छे, हि असमिया कहि छे। सी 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 ए बिलाक न होबो नि कि सर? बाकी हम टराई करि छे। अरे गांटु का बडी अक्सर गांटु गुरु गांटू घुर कोई सेना कौन सी गांटू घुर कोई सेना है ये मदे कैसे कैसे बात करले हमारा सर? ये सर तुम लोग का मानो भी सही ना पला सर। ये संगीत और मानो है, ये संगीत नहीं जानता है। हां संगीत। हां अरे वाह, ये तो हमारा अपन चीज बा हो भाई। हम बिहार में कितना रामलीला कोइले बनी, कितना कीर्तन कोइले बनी। अरे हमार तो नाम के मने एक बारी हला हो। एखन बिहार न होय कौन सी की कथा का बोलै छ? अरे बिहार न होय तई तो चुप गांटू का की घुर करी छ? तेरे मेरे बीच में हो रामा, कैसन है ये बंधन? एक डोरी खींचे दूजा चली आवे, कच्चे धागे में हो रामा बुंदा चली आवे। जय सिया बलराम चंद्र की जय, पवन पुत्र हनुमान की जय। रामस्वरूप उपाध्याय माति दिया मलाई किन आज बोला रे लिएर आउनु भएको? उता बहिर दुनिया भरको मान्छे भिर रहेछ छन्, म पनि जग्गा छैन। ए रुपा ए लाउरे दाइ ए ए ए चार माइल बडा ए ए कन्से परखी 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 एकछिन परखी परखी म मेरो कुरा गर्दै छु। ए भगवान, चार माइल भित्र भर पहाड भित्र बोले मेरो खुट्टाले हिनी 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 यहाँ अफिसमा आइपुगेका छु म। ओ राम रुपा है हेरा, ये देखो दाढी कोमा याको हैन है? दाढी कोमा नै के पा कोइ एसे की कोइ छे? एको त भुवा नै होन। अच्छा ये जे आमी जे गांटू लिखी दिसिलु के भने को गांठे? ये राम कथा किन जे धत करे को साला कुकुर मलाई रिस ने कुकुर निकाले काटे साला कुकुर मलाई रिस ना उठाओ जो हम सर। ए मोर हमिया न जानन के हमेत कसन के भने को गांठे सरी हमिया न जानन के रुपा क्या मो ठंडा कोई बोले के रोबा रोबा भने को गांठे? न हो कि आमी भितुरा कथा बाटिसु के को भितरा को आमी भितुरा म बना लगे ना। ए ए रे दाई म
মলাই রিস না উঠাও সালা কুকুর আর আ কাঁচা একে আমার সিনেমার ডিরেক্টর না পাই নয় তেনে কব ম কাঁচা হয় না কি ও দাই মলাই দাই ভানো ম দাই ভানো দাই ও দাই একে আমার ডিরেক্টর সিনেমা ও ডিরেক্টর দাই ম ইয়ে রা কতি মজালে পেট বনার রাখা সাই হ্যাঁ ভন্দা খেরি এ ও ভাই শুন শুন আচ্ছা এই তুই আমি যে লিখি দিছিলু তেরে মেরে বিস্মে কেসে হে বন্ধন হে গানটো সুর করনছ করনছ যদি হুনকালে ইয়েতে গানছ ও মো গীত গাউন পড়ছ ইয়া বুঝি পাঞ্চ বুঝি পাঞ্চ তো বল্লা মাইলে বুঝে কো করে গানছে তো হে নে হাল্লা কইছ আহি প্রথমতে ও হাল্লা করে কো সারা না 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 মাইলে হাল্লা করে কো হাল্লা না করে কো মাইলে ও যাই ও যাই নমস্কার নমস্কার হাল্লা করে নাই নয় ফুলকালে গান তো আরম্ভ করনছ হ্যাঁ গাই দিনছ কি বা গাই এরা গাম কি ই ভালো গা শুরু করি দিম গাই দিম গাই দে গাই দে এখন সিনেমা নহয় কি বা হবো মোর কি ভালো না না আমি কি বা বেলেগ কথা পাতিছো আরম্ভ করনছ তেরে মেরে বিচাই মা কষ্ট ছ বন্ধন তেরে মেরে বিচাই মা কষ্ট ছ বন্ধন কসাই লাই থাচা কসাই লাই থাচাই না একই ডরি খিচে বনি দুজা চারাই আউচ কাজে রধাগে মা বন্দা চলি আউচ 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 যাউচ কিনা কিনা সালা কুকুর ওই কই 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 এরা তুমি কি মানু মাতিছে নহব স্যার এবিলাক এবিলাক নহব স্যার এবিলাক নহব আচ্ছা আর কোনো বেলেগ আহিছে নি বেলেগ এজন আছে স্যার আহিছে এজন বড় ভাল আছে স্যার মাতি দিছন কলি কলিকতা পৰা আহিছে কলিকতা পৰা আহিছে হয় তেখেতৰ নাম অৰবিন্দ ঘোষ অৰবিন্দ ঘোষ ও আহিলে নমস্কাৰ আইগা নমস্কাৰ নমস্কাৰ কেমন আছেন হ্যাঁ ঠিকই আছে দিয়ক আমাৰ মূৰ গৰম হৈ গৈছে আৰু আইগা ঠিকই আছে আপোনাৰ বাৰীৰ সবাই ভাল হ্যাঁ বাৰী বে বানপানী নহয় তামোল পান গুটেই মৰি গৈছে আইগা স্যার হেতু বাৰী নহয় স্যার আপোনাৰ ঘৰৰ খবৰ ও ঘৰৰ আছে ঘৰ ঠিকই আছে বৌদি শৰীল ভাল এ বুডি দেখা নাই একেবাৰে টেল হৈ গৈছে বৌদি আপোনাৰ বডিটো নহয় নহয় স্যার বৌদি মানে পৰিবাৰৰ কথা ও পৰিবাৰ আছে এবলে ঘৰৰ মানুহ ঘৰত সোমা আছে এবলে কিয় মনত পেলাই দিব লাগে নালাগে এবলে আছে আৰু হ'ব আৰু আইগা হারমোনিয়াম হারমোনিয়াম সারা গান সুর করা করার কথা কথা না না আপনার কুনার ভুলেছে যদি কুর করছে গায় কোন গাই দেব গানটা কি আমি এখানে গাইমু হ্যাঁ গা গা বলে আইগা যাক কি বা আইগা চান্স পাইছি আপনার উপরে ভরসা হইছে না আচ্ছা হইবো হবো হবো গা আরম্ভ কর সিনেমাতে না না চান্স পাই যাব যদি হয় হইবো বর্তেলিয়া মানে বর্তেলিয়া মানে আইগা আমারে কিছু কইতাছে না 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 কোন হ্যাঁ কোন আরম্ভ কর আচ্ছা আরম্ভ করে দেই আরম্ভ করি করক এই যে আরম্ভ করতেছি করি করক হে হুনকালে আরম্ভ কর তেরে মেরে বিষ মে কেসা হে বন্ধন হুনকালে আরম্ভ কর আচ্ছা করি করক হে তেরে মেরে বিচ মে গুরু কেমন হে বন্ধন তেরে মেরে বিচ মে গুরু কেমন হে বন্ধন এক ডরে খিচে গো গুরু এক ডরে খিচে গো গুরু ও গুরু দুজা চলি আয় রে ও গুরু দুজা চলি আয় রে কাচে ধাগে মে গুরু বন্দা চলি আয় রে কাচে ধাগে মে গুরু বন্দা চলি আয় রে তেরা প্রেম করেছিল দুইজনা রতি হুত্রি আর কামালে হাসানা তারা এক প্রেমেতে দুইজনে মরে ভোলা মন রে আমার তারা এক প্রেমেতে দুইজনে মরে মনে মরে কয়জন গুলে মালে প্রীতি কইরো না
যিমান শিল্পী লাগিব, যিমান সংগীত পৰিচালক কওক বা অভিনেতাই কওক, আমি বম্বেত গৈ লৈ লম। আমি ইয়াৰ পৰা এজনো আৰ্টিষ্ট নিদিম। বম্বেত নললেও আমি হেৰিত লম, হে কত স্যার? মুম্বাইত লম। মুম্বাইত লম, মুম্বাই হব স্যার। ইন্টারভিউ আজি লৈ শেষ। এখন যাত্রীবাহী লাইন বাসত তিনিজন মানুহে একেটা সিটতে একেলগে বহি বহু দূর গৈ আছিল। কারো মুখত মাত নাই, কথা নাই। এনেতে এই মূরত বহি থকা এজনে আনটো মূরত বহি থকাজনক খুদিলে, ডাঙরিয়া, আপনার ঘড়িটোত টাইম কিমান হয়েছে? বেশি দানাগারি নকরিবি, ঘড়ি পিন্ধি বহু ডাঙর মানুষ হয়ে গেছে নাকি? বেশি বাড়ি মারা কথা নকব দেই, গোটাই ঘুষে নাক ভাঙি দিম। কা ঘুষে নাক ভাঙ, মানুষ চেনা নাই? শালা সুয়ার, কি বলি ভাবছ? শালা কুকুর, তুই মোক তাই মোক কথা কইছ, তুই মোক গালি পাড়িছ, মোর চালা মোর চালা, মোর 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 চাই চাই মিলে। আপনিতো কাজিয়া ভাঙি দিব পারে, ভাঙি দিব পারে, ভাঙি দিব পারে কাজিয়া, আপনি কিয় ভাঙি দিয়ে না? মই মাতো কাজিয়ার দাদা ডাঙর হয়েছে, মাতাই নাই। বাপরে বাপ, রুবসুন, মই যদি কও কাজিয়া নকরিব, হে তেও মোক মারিব, এইফালে যদি কও কাজিয়া নকরিব, হে তেও মোক মারিব, ও সেইকারণে মই মাতাই নাই।